신라면 감사히 먹겠습니다. 와 정말 신라면 먹을 때면 가슴이 두근두근 거려요. 이런 진귀한 라면을 먹을 수 있는 건지 대한민국 파이팅 여러분 파이팅 신라면 파이팅 말이 뭐가 많아? 이 정도 안하고 사는 놈이 어디 있어? 그동안 말이 많다고 너무 자책을 했던 것 같아. 그럴 필요 없잖아. 불다가 시간 좀 가면 어때? 뭐 부는 게 뭐 바람만 부나? 인간이 어떻게 이런 오묘한 맛을 내는지 자다가도 모를 일이야 필스너 와우 늘 필스너를 마십니다 와우 살맛 난다 몰라 몰라 와우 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 와우